ได้เวลาแปลงร่างแล้วพี่น้อง จะแปลงร่างกัน สิให้น้าสาวแปลงร่างให้ก่อน จ้า ใครอยากเห็นก็เข้ามาเบิ่งเด้อ สองผัวเมียหาอยู่หากิน กับสวัสดีเด้อพี่น้องป้องปายเบิดสุผู้สุคนพี่น้อง ยินดีต้อนรับเข้าสู่ช่องสองผัวเมียหาอยู่หากินพี่น้อง มื้อนี้ก็บ่ได้หากินไสดอกพี่น้อง บ่ได้หากินไกล หากินอยู่บ้านน้าสาวล่ะพี่น้อง มื้อนี้ตูดอยู่นี่เบิดมื้อเบิดคืน มื้ออื่นเช้าจั่งสิเมือ เจ้าภาพเพิ่นว่าสิพาเมา เพิ่นว่าสิพาเมาแบบว่าหมาเลียปาก เพิ่นว่า เนาะพี่น้อง มื้อนี้ได้ลูกค้าจักคนละปี เอ้ย อีนั่นนางฟ้าซาลอน เฮิงใดสิลงปงลงป้ายนั่น บ่ทันได้ให้หลานเขียนให้ ว่าจะหลานเขียนให้ บ่ทันได้ว่า ยังคาบุญ ก็เลยบ่ทันมีเวลา แป๊บหนึ่งนะจ๊ะ เดี๋ยวก็สวยแล้ว อันเด้ ติดละเพลงนี่เนาะ ติดละ งามนะ สาวรอดงามๆ มื้อนี้บุญบ้านเพิ่นงดรับลูกค้าพี่น้อง เจ้าเฮ็ดลอน เจ้าเฮ็ดผมลอนงามได๋ มันเข้ากับหน้าเจ้าได้นะ สาวเจ้าเฮ็ดผมลอนนะ ย่องไปเฮ็ดย่างนี่ก็ได้ บ่ได้ย่อง เจ้าเฮ็ดผมลอนๆ นะ มันเข้ากับหน้าเจ้า ทรงหน้าเจ้ามันได้เด้ น่ะ สิได้สิมาแต่ง ก็คือเด้ได้ช่วงเมื่อกี้งามแหละ เปลี่ยนให้พี่อ้ายอันนั้นน่ะ พี่อ้ายก็จะงามนะสู เป็นอาสาวงามก็บ่ได้ค่ะ ก็แย่ค่ะ พี่อ้ายยังจะงาม อ้ายตั้งใจ ไม่ใช่ให้ไปกินก็ไม่ได้ ลอนงามๆ เพื่อมื้อแลงเจ้าสิหมาน น้าสาวบุญบ้านเจ้า มันนี่ พักหลังๆ นี่มันมา พักหลังๆ นี่หมักน้อยๆ มาเคาะประตูอยู่ น้าสาว ฮะ พักหลังๆ หมักน้อยๆ มาเคาะประตูอยู่ เจ้าของเจ้า เฮ็ดจั่งซั้นแล้วมันเป็นแนวนั้น ฮ้านเพิ่นนั่น ซาลอนบ่ นางฟ้าซาลอน ป้ายก็บ่ได้ขึ้น บ่ได้ขึ้นป้ายโฆษณาจักเทื่อ เขาสิฮู้มีฮ้านเฮ็ดผม เฮ็ดผม ดอกไม้นี่ดอกไม้จริงหรือเป็นปลอม ดอกไม้จริงจ้า มันจะออกฮากบ่ ม้วนขายได้ เอ้า แต่ว่าม้วน ม้วนออกปีก ม้วนออก ม้วนออก แต่ว่าตลกเขา ไม่เข้าใจ เข้าใจม้วนนั้น บ่ เนี่ยเขา เออ อ๋อ เออ เอาอีก มันถึงจะ ต้องอีกมุก พักหนึ่ง หน้างาม ถามมันจะว่า งามแล้วตอนนี้มัน มันคือกระดกอยู่ข้างหลัง ยกขึ้น หาย อย่ายก หายกว่าหางเป็ดน้อยกับหางไก่น้อย ตอนมันเน่ยนั่น ปลงขนใหม่ๆ นั่น เออ ผมนางก็ยาวไว้ที่เนาะ ผม น้าสาว ผมนางยาวไว้ ผมเจ้ายาวไว้แหละ ผมเจ้ามันก็บ่งอกคือคนอื่นเนาะ ผมเจ้า เว้าอีหลีเด้ คนอื่นไถคือเมียน่ะบ่ มันบ่ได้ สวัสดีจ้า บ่ได้ เจ้านี่ข้อยยอมรับ ยืนยงคงกระพันอีหลีนะสาวเจ้านั่น เจ้าคือยืนยงคงกระพันแท้ งอกอยู่แต่บ่ได้งอกหลาย อีหลีได้ เล่าน่ะ บ่ได้แนมเบิ่งนี่ บ่ แนมเบิ่งใกล้ๆ นี่บ่ได้เห็นได้ว่าเรามีนั่น ต้องไปเบิ่งใกล้ๆ ผมมันถึงสิเห็น เฮ้ย ก็หลายคือกันนั่นแหละเว้า บ่ค่อยนี่บ่ได้มี จะเบิ่งนี่ จะมาเบิ่งนี่ บ่ได้มีนี่ เจ้า อายุเจ้าคือจะ อายุน่ะสาวข้อยคือจังเกินกับเมียข้อย แต่เมียข้อยนั่นขาวเต็มหัวล่ะพี่น้อง ไป บีบสิวก่อน เอาหยังไปบีบสิว ได้คลิปดำไม่แน่นึง ก็จะไปกดสิว เอากิ๊บดำไปกดสิว ตอนนี้ก่อน หน้าก็มีแต่หนวด มีแต่เครา เออ เจ้า ผู้หญิง เจ้าต้องไปเลเซอร์ออกเป็นเสียว เลเซอร์ขายพอเสียว เอา บ่แพงนะเลเซอร์นะ เฮ็ดเป็นคอร์ส เดี๋ยวถามนางที่นางไปเลเซอร์ เลเซอร์ เดี๋ยวมาแล้วพี่ มันบ่ปงกว่าเลเซอร์นั้น เจ้าขึ้นบ้านบ่าวน้ำ เจ้าต้องโกนออกมันเบิดใด ไปหาผู้บ่าวเวียดนั่น เจ้าต้องเอาชุดสวยๆขึ้นไป มันชนะเด้ เธอละจะพลาดเลเซอร์นั้น โอ้ย เขาคอดกับ 1,500 10 เทื่อ พูน 10 เทื่อไปเฮ็ด 10 เทื่อพูน มันคุ้มอยู่ใด 1,500 เท่านั้น 10 เทื่อนั้น อ่ะ 10 เทื่อเดี๋ยว 1,500 เออ เออ แล้วเทื่อละ 1,500 แล้วมันก็บ่ปงไปได้บ่ ก็ธรรมดา ดึงลงมานี่ มันก็อยู่ได้เฮิงอยู่ หมุนหน่อยหนึ่ง มีเงินก่อน มีเสียอำมาลาเด้ เราไปเลเซอร์ เราได้จักเทื่อแล้วเรานะ โอ้ย ข้างล่างน่ะมันจะครบแล้ว มีเงินก็จะสิไปนำ ทางนี้ นำบ่ได้เลยครับ เลเซอร์ออก ตัวนี้นะยิ้มมันก็ไม่ต้อง เป็นยูทูบเบอร์เราต้องสวยนะ สิหมุนไปทางใด เออ เออ มึงไปทางไหน เออ มึงออกมาพี่ เออ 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 มึงไปทางนี้ เจ้าก็บ่อยากสระผมอุดหนุนเราบ่แม่เสี่ยว 40 บาทเอง มึงอย่าไปตั้งมันคือตั้ง ขออย่านอนหลับไปแล้วเก่า เอาอีกละ เราเกาดีได คิดว่ามัน เออ เด็กเกี่ยวอยู่ มันหักเกี่ยวมันนอน เดี๋ยวยก เดี๋ยวยกสูง เออ บอกว่าจะยกสูง หมุนเข่า ไอ้หมุนออกเย้ หมุนเข่าเย้ หมุนเข่านั่นเอง เออ จะเปล่า จะเปล่า มันก็ดึงลงมาก็ เอ้ย นึกว่ากูเจ็บ ของโอทน ไม่เจ็บ หมุนนะที่หลังมันเป็นหมุนคอแล้ว เออ ถ้ามันเป็นน็อตไม้ๆ เอาน่ะสาว ข่อยคือจังเห็นแนวร่อน ข่อยคือจังเห็นแนวร่อนเจ้าอันใหญ่ๆนะ เบิ่ง เฮ็ดเองซะเฮ้ย นี่ นี่ คันสร้างเฮ็ดให้ก็บ่ได้ นี่ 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 เบิ่งแน่ นี่ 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 ให้แม่เสี่ยวตุ้ยน่ะเฮ็ดให้ ร่อนให้เราดูแม่เสี่ยว เจ้านั่น เออ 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 เป็นแก้วยังมันแก้วมาแล้วบัดนี้ น่ะสาว ให้แม่เสี่ยวตุ้ยร่อน เราร่อนเป็นอยู่ มันไปไส มันไปไส ผมก็ยังอยู่ในหัว ผมปลอมนะนี่นะ ใส่ผมปลอมนะ เออ ว่าแต่ผมเรายาวไว้ใด เจ้าสระแชมพูยี่ห้อหยังคือยาวไว้ สระน้ำมวกจ้า สระแชมพูทั้งหลายนะ ปิดเปิดนี่เอาไว้ พ่อเลยจะเคียงงามใช่ไหม บ่ได้มีผู้ชาย มีแต่ผีเบิ่งกันนี่ มีผู้ชายยังไง เขามาเคาะประตูอยู่ ผู้ชายก็บ่ได้มา มื้อนี้ผู้บ่าวน้อยสิมาหลายอยู่ เฮ็ดงามๆโลดนะสาว อันนี้คือค่อยหมูนี่ หมุนเอาอีกแล้ว เอาก็เดี๋ยวอยากได้แบบนั้น เออ มึงตั้งแกะเดี๋ยวมึงตั้งอันนี้ มึงรอนอนอันนี้มันเป็น มึงนอนอันนี้จะเป็นในตู้มึงเนี่ย กูบ่นอน พ่อแล้วเฮ็ดงานว่าเขาหมู่มานำกันเขาก็บ่ได้เฮ็ด ไอ้ตุ้ยก็ยังบ่ได้เฮ็ด ผมร้อนก็ยังงาม มาพี่ได้ มา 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 แล้วผู้ชายหน่อยก็ยัง มาหยังอีก เต็มอยู่อ้าว ว่าสิไป แล้วแหละ แล้วเลยเนี่ย ฝน สะบัด สะบัด เออ ฝน ฝน สะบัดต่อ ฝน สะบัด คือสร้างมันบ่ สะบัด สร้างมันรอดแตกเลย โอ้ย จะแต่งแม่เสี่ยวตุ้ยก่อน ลูกค้า ลูกค้าละ ลูกค้าท่านที่สอง มาจากบ้านอะไร บ้านนาว่า บ้านนาว่า จะแต่ง เมืองสองคอน แขวงสะหวันนะเขต บ่นะ ม่วนโลด บ่สวยงาม ถ้าเจ้าผู้ใดมันเป็นคิ้วเลยนะบ่ายไปไม่ได้ สง่างามธรรมชาติ สันบ่เฮ็ดร้อน สันเห็นผมเสีย เฮ็ดจังเถอะ ผมน่ะสาว เราบ่เห็นเสีย ผมมันเส้นใหญ่ เว้าอีหลีได้ ผมเรางามได้นะสาวนะ ผมเรา ตัวจะงามกว่าจะแต่ง เราเฮ็ดทรงหยังมันก็เข้ากับหน้าเรานะสาวนั่น อันว่ายังเกรงใจเมียแน่นั่นน่ะ เมียข่อยอัน เราบ่มักงาม เมียข่อยเราบ่มักงาม สิเป็นหยัง ข้อยงามอยู่แล้ว ข้อยบ่แต่งข้อยก็งาม เสียงสูงปานนี้ ครีมรองพื้นเราก็ดีๆ แหละ ของน้าสาวน่ะ เวลาแต่งเข้าไปแล้วหน้าเนียนเนียน เอานางตุ๋ยดิจ้ะ หน้าเนียนกริบเลย โอ้ ตายแล้ว วันนี้จะแต่งสวย จ้านางจะสวย สิแข่งกัน วันนี้สามสวย นางจะให้เขาหลงเลย สามสวย ใครสามสวย สาวน้ำน้ำดี มาสาวน้ำ อันนี้แต่งแล้วนะ ข่อยแต่งแล้วเด้ บ่าวน้ำข่อยแต่งแล้วเด้หนานะ ยังบ่ทันใส่ผม ให้เจ้ากับตุ๋ยสู้กันก่อน ข่อยแต่งเบาๆ ข่อยแต่งแบบธรรมชาติ ลุคธรรมชาติ ตุ้ยๆ เอาบ๊อบเนาะ จินตหรานี่ก่อนเนาะ เออ แม่เสี่ยวใส่ผม ผมสั้นตัวนั้นนั่น จินตหราดีกว่า ใส่จินตหราน่ะ มันอยู่ใส เดี๋ยวเอามาดู จินตหราน่ะ เออ บัวแล้วแฮงกะถามอยู่ อะเบาะ อะเบาะอยู่ เอานะเนี่ย ผมไปนะ เอาม้วนหนึ่ง น้ำมัน อุ้ย ดอกไม้ตายแล้วเจ๊เจี๊ยบ ไม่ได้นะ ออกเลย ใบมันเหลืองไง จะต้องเอาสเปรย์มาสิ ว่าจะเปลี่ยนนะ จะเปลี่ยนนะ ทาลิปสต็อก ลิปสติกฉันซื้อมาอยู่ จะสวยกันเนี่ย บุญบ้านอันรอบนี้เนี่ยได้อันลูกค้าจะค้นเลย บ่ได้ขาย เพิ่นบ่สบายเมื่อวานนี่ทำไมเพิ่นได้ว่านี่คุณ เขามื้ออื่นน่ะบ่ไหว ลงเบ้าตาเรางามๆ เด่นๆ เด้อ เราเต้นมื้อแลงก็จะได้แบบว่าได้ผู้ชายแถวนี้ ผู้ชายน้อยแถวนี้ เจ้าหมานโลดแม่เสี่ยวมื้อแลงข่อยว่า เจ้าแต่งหน้าสวยๆ เจ้าหมานโลดมื้อแลง คอไม่ต้อง ขนาดข่อยมื้อนั้นยัง เปลืองแพงอีกแล้ว หน้าฉันคอใคร เอาคอนำเด้อ แล้วก็หลังหู ใส่ผมแล้วมันชุดไปบ่เข้าอีกแล้วบาดนี้ เอาหลังหงหลังหูก็ใส่นำเด้อ บ่แม่นว่าเอาแต่หน้าขาวผกวอกอยู่ เสี่ยวยังก็เลิกกระเดียดถ่ายคลิปกัน 10 นาทีนี่ นั่น หูก็ไม่ได้สิเปิดโชว์ นั่นเด้ เสี่ยวแต่นานบ่ ผมเรามันบ่ได้ผมยาว เจ้าเสี่ยวแต่นานบ่ นะ คอไม่ต้อง เอาอีอึ่งเหรอเนาะ เออ มื้อนั้นเสี่ยวเพิ่นน่ะ ที่เต้นนำกันน่ะ ชื่อจังได๋นะ ซินนี่มา ชื่อจังได๋นะ ที่เต้นนำกันมื้อน่ะ อยู่ในเฮือน ผอ.นั่น เจ๊กำนะ เจ๊กำ อีกผู้หนึ่งนั่นที่เต้นนั่น ไม่เวียนนะ ไม่เวียนชอบ เอาอีกแล้ว อันไหนที่ว่ายิ้มดูๆนะ เออ ยิ้มเก่งๆ นั่น ก่อนขึ้น ชื่อจังได๋นะ หมอลำกร หมอลำกร ลำกรซิ่ง โอ้ย แน่นท้องเลย เขียนคิ้ว เอ้า จังซี่ก็พอแล้วบ่ เขียนคิ้วแล้วก็พอ เขียนยังหิวกับหน้าล่ะ คิ้วเราดกดกเนาะ เจ้าก็กันให้เราก่อนน่ะสาว บ่มีมีดโกนเนี่ย ก็มีมีดโกนฟาดแล้ว กันคงกันคิ้วเรานี่ให้มันน้อยๆ ลง ให้มันคือผู้หญิง แต่งหน้าแล้วล่ะ สิกันบ่ แก้มสีแดงๆ สีอื่น ปัดแก้มสีแดงๆ นางตุ๋ยนางคือนางตัด ปากแดง ๆ ยืดนางกันมาตัดอันอย่างกับเขาว่าสกินเฮด คิ้วใหญ่ๆ อยู่เนาะ ใหญ่กับมันนอนแล้วละคิ้วแล้วค่อยมันตั้งคิ้วนะคนนะ กูไม่อยากหลับเลยมาสู่คนเนี่ย ดอกบัวนั่นนี่แหละ ดีเลยครับ มีคนเล่นหน้าเล่นหัวนี่ เวลามีคนเล่นหน้าเล่นหัวนี่อยากนอนบ่ ไปยังไงก็เออ ตามช่วงๆ จังสิไปหาตัดผม กรีดยาวๆ นะสาว คิ้ว ยาวจนสิฮอดหูเลย เขียนตาให้นางเลยเด้อ เขียนตานำเด้อ เอาสายฝอนะ สายฝอ ฝอหยัง ฝอ ฝอฝน หนวดก็บ่ได้ออกให้เรา เดี๋ยวหนวดตีหมอน โอ้ น้ำชีวิต คนเซ็กซี่ นะ แม่เสี่ยว จะเป็นยูทูบเบอร์ จะลองไว้ผมยาวเบิ่ง เจ้าจะบอกข่อย บอกเจ้านำแน่ ข่อยคัน ข่อยมุม นางนี่แฮงและผมนางแฮง เอาไว้รวบ คนมันหลายผม หักกระเงาไว้ ลงกับผมเนี่ยก็โทษกับผมของน้ำเนาะ อยากเบ่งเอาแบบว่า เบ่งเอาแบบแฮงๆ เอาเต็มที่ เจ้านั่นใดนางว่า น่าเกลียด บัดเฮามันเว้าทำไม น่าเกลียด ห้องน้ำบ่อื่น แต่ว่า มันบ่เต็มที่ อยู่นี่ก็มีไผได้ยินดอก บ่แม่นว่ามัน เพลงอาจจะแบก บ่แม่นว่ามันดังมันหยังดอก แต่ว่ามันแบบว่ามัน สิเบ่งเอาจนมดลูกอยู่บ่ บ่ มันบ่คือเฮือนเฮา มันเป็นอันเก่งๆ ไปเฮือนหมู่นั้น จ้า จ้ามัน กันเฮือนเอ้ยสิยังว่ามันไกล มันจะเนาะกูออกห้องนอก ห้องน้ำนอก ห้องน้ำนอกก็มี ห้องน้ำนอกก็เขาติดมันนอนนะ โอ้ย เปิดเพลง เขาให้เอามือเดียวแล้วนะ โห เขาไปต่ำนะ มันต่ำ ต่ำเลย มันต่ำ สังกะสีน่ะบ่ เออ เออ ไป ก็อยากงามอยากหยังมื้อนี้แต่ละคนก็ได้ เปิดเพลงอะไรมันก็บ่ได้ยินดอกนี่นะ ซ้ำนี่บ่ได้มันดอก แล้วสวย สวย สวยแล้วจะออกให้ดู ทำไมต้องวอก สวย สวยแล้วก็ออกไปเดินเฉิดฉาย เปลี่ยนชุด ใส่บิกินี่ จะมีชุดให้เราอยู่น่ะสาว เอาบิกินี่เดี๋ยวมาใส่ แบบไหนล่ะ เอา ใส่บ่ได้ดอก มันตุ้ยแล้วบ่ มันตุ้ย ใส่ได้อยู่น่ะสาว ชุดเรามันมีชุดแบบว่ายืดๆ น่ะหลาย ชุดรวมๆ มันนี่มีบ่ ใส่เต้นนี่นะ ถ่ายคลิปนั่น ปังไม่ไหว ชื่อนั่นแหละก็ ฮะ คนแต่งนี่ชื่อนั่นแหละก็ นางฟ้าซาลอน เออ ผู้หนึ่งนี่นะ เดี๋ยวเพิ่นเอาไป เพิ่นว่าเจิ้นๆ มันเจิ้นๆ มันหยังก็ชื่อเพิ่นน่ะ อะไร ชื่อเจ้านั่นนะ ดารานั่น แก้วอภิรดีไง แก้วอภิรดี โอ้ย จะเหมือนกับเพิ่น แก้วอภิรดี ไผก่อ ดาราชื่อดัง ก่อเองบ่ บอก ไอ้พร เออ เฮ้ย เจ้าก็สร้างหัวข่อยนี่นะ อันเด้ เจ้าหัวข่อยจักเทื่อดิ เออ อยู่นำกันมาเกือบสิ 10 ปียังบ่เคยจับหัวกันบ่ บ่เคยจักเทื่อ เอาเอ้ย มันแนมลงข้างล่างคือเจ้าเด้อ กะมันเปื้อน เอาหลับ เคยสระผมมาอีกจักเทื่อเลย แม่นบ่ ไปสิสระให้ดอก มาแล้วก่อน สระโลดหัวละ 40 บาทเอง ทั้งสระทั้งไดร์ทั้งบำรุงให้ มันเป็นแว็กเข้าไป โอ้ย รักจังค่ะเนาะ สวยมาก ฉันสวยและรวยมาก ช่างแต่งหน้าก็งาม งามก็ยังได้แหละ จะบ่ฮู้บ่แม่ มานอนแต่ง ผู้หญิงอะไรมีหนวด ผู้หญิงมีหนวด หนวดที่ไหน เขาเรียกว่าหนวด เขาเรียกว่าขน จัดไป จัดๆ หน่อย อันนี้มันเบาไป เบาๆ ไม่ต้องเข้มมาก สายฝอเฮ้ย มันก็ต้องเข้มๆ บ่ต้องแต่งเข้มนะสาว เอาแบบ เอาลุคแบบว่าหวานๆ แบ๊วๆ สายฝอมันต้องเข้มเท่านั้นนะเว้ย แล้วก็ทาปาก เอ้ย ทาแก้มแดงๆ ปากแดงๆ ไม่เสียว เราคือ นางฟ้าซาลอนทำผมก็สวย แต่งหน้าก็สวยเด้อพี่น้องเด้อ จองคิวเข้ามาได้เด้อ โอ้ย ยังเปิดดังเพลงกันแล้ว บ่ได้ยินดอก เธอเว้าความไป โอ้ บางทีมันก็บ่ได้เว้ากันเด้ล่ะ เฮ้ย เธอก็ต้องเว้า บ่ขาดชุกขาดปาก คุณนะ ไปบอกนางแน่ ให้นางเบาลง บอกนางให้แน่ ดอก มาเว้ากันดังอยู่ นอนหลับแล้วได้นั่นนะ เจ้านอนกะโกนแล้วนั่น บ่เหลือแต่คนเนี่ย อีหยังสามารถหลับง่ายหลับดีแท้ๆ เดี๋ยวกัน เครื่องสำอางต้องเข้าแล้วแหละ พี่น้อง เครื่องสำอางต้องเข้าแล้วแหละ เครื่องมันบ่ครบ เครื่องแต่งหน้าไม่ครบ ของนางสีหันมันเบิดอายุหลายหลาย เอาถิ่ม ค่ะ พวกกรีดตรงกรีดตาพวกนี้หลายอย่าง ที่กรีดตา ที่ปัดตา ที่เขียนคิ้ว เออ มีพี่เพิ่นแซวอยู่มื้อนั้นน่ะ ที่เขียนคิ้วเจ๊เจี๊ยบน่ะเหมือนอะไรวะ เหมือนปิงบ่ เพิ่นเว้าอีหยังวะ มื้อนั้นน่ะ อันใด ที่เขียนคิ้วเพิ่นน่ะมันเป็นปูปู มันเบิด กรีดตา น้าสาวจะต้องกรีดตา ลาวสายฝอ เนาะ ต้องกรีดตาสายฝอ เอายาวๆ ออกมา มันบ่มีแนวกรีด ลากหางมันมายาวๆ เออ เราบ่มีอายไลเนอร์ อ๋อ อายไลเนอร์ ของเจ้าบ่บอกให้นางเอาลงมาให้ ของนางนะ ถ้ามีอายไลเนอร์นี่กรีดให้สวยๆ เลย มันบ่งามเนาะ มันกรีดบ่ได้ อันนี้มันเป็นซอแล้ว อันนี้มันเป็นซอ เดี๋ยวนี้เขาเลิกใช้แล้วซอน่ะ กรีดน่ะ เอาซอเขียนคิ้ว เอาซอเขียนคิ้วมาอีนั่นเขียน มาประยุกต์บ่ ตา เอาซอเขียนคิ้วมาเขียนตา พี่น้องเอ๋ย เอาซอเขียนคิ้วมาเขียนตา มากรีดตา มันสิได้จั่งใด ทำไมจะไม่ได้ ฉันมีความสามารถพอ พี่น้อง นี่คือกำไลนะบอย กำไลนี่แบบว่า บ่แม่นใส่แล้วสิขาย้อนยุค ขลังเหลือเกิน อีหลีใด รู้จักนะ อเจ้า รู้จัก เหมือนกำไลอเจ้าเลย รู้จัก รู้จัก ใส่ปุ๊บก็ย้อนยุคปั๊บเลย ดูเลขดู รู้จักจ้ะ มีเลขหรือเปล่า บล็อกตา แล้วก็อีหยังว่าเขาเอิ้น ให้ไล่จมูกให้เรานะ ไม่ไล่ดอกจินตลา นั่นไง ยังบ่เสร็จก็ยังสวยแล้วนะ ใส่ข้อให้เรานี่ ไล่เลย ใส่ข้อนำใดล่ะกับใบหูหลังหู วันไว้ผมยาวปิดเลย ดังมา ดังมาแล้ว อะ เอาให้งามๆ ดังไง ฮะ ยังไม่เสร็จจะมาหัวเราะนะ ตุ้ย ผู้หญิงมีหนวด หนวดแว่ พี่น้อง งามบ่พี่น้อง เฮ็ดอุ้ยมุ้ยอยู่ คืองามแท้ งามคัก พี่ได้กับยาขอรับก่อน แป้งอันนี้เนียนๆ ในเวลาตบเข้าไปนะ แป้งกะลับตัวนี้นะ ใช่ประเทศได้ แม่นบ่ ใช่ปุ๊บสิวขึ้นปั๊บเลย เออนะ มันเป็นคุชชั่นบ่นะสาว แม่นบ่ นั่น ข้อยก็ว่ามันคือเนียน จะตบให้ข้อยมื้อนั้นหนาเนียนคัก เนียนแล้วก็คุมมันพอ เออ แล้วก็คุมมันนำ เจ้าซื้อไว้อยู่ไทยบ่ เออ ก็ดีอยู่ได้ละ เบอร์หยังนี่ อันนี้เบอร์ 2 คุชชั่น เฮานั่นบ่ถืกได้ เวลาใส่คุชชั่นน่ะ มันสิวมันขึ้น เฮาเคยใส่อยู่ไทยแต่ก่อน เป็นผื่นขึ้นเต็มหน้าเลย ถ้าใส่ดามคาวนั่นได้อยู่ คอแล้วเนี่ยบาทหนึ่ง ไม่ต้อง หน้าคอ คอไม่ต้อง บอกเลยแป้งมันแพง ตายแล้ว จ้ะ ไปเอาสูตรบ่ บ่ แล้วก็ไปเดินเสิร์ชซ้ายพุ้นตามหนทางพุ้น อ่อยผู้บ่าวน้อย อ่อยผู้ชายน้อย เนี่ย มารอดูตอนเสร็จเด้อพี่น้อง ไปเฮ็ดแล้วจังให้ลูกค้าหลับ ให้ลูกค้าว่านั้นแน่ติ นั่นมาตื่นมา ตื่นจะโคก ห้ามพูด เอาใหญ่ๆ โลดปากแล้วนั่น ริมฝีปากแล้วนั่น เต็มปากแล้วนี่นะ มันต้องเอาลิปสติกของนางสีพุ้น เอายุนะสาว วาดปากก่อน วาดให้เป็นรูปตัวเอ็ม เจ้าสิย่างกลับมาอยู่บ่าวน้ำ ฮะ เจ้าสิย่างกลับมาอยู่ เอาแม่ลิปมัน เอาลิปนาง เอาลิปนำนางมาน่ะ ไอ้เนี่ย สีหยัง สีแดง นี่ สีปากนะ เอาสีแดงดอกเนาะ โอ้ย ปีนี้พี่น้อง ปีนี้บ้านนาห้วยไฮ่ม่วนอยู่แล้วพี่น้อง ทึมๆ อยู่ ขาบ่มีแนวงัน งันอยู่เฮือนไผเฮือนมันเอง แล้วก็ฝากดูฝากซมหน่อยเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์ ฝากดูโฆษณาหน่อยเด้อพี่น้อง ถ้าพี่น้องบ่เบิ่งซุมข้อยก็ยิงแขวได้ สวยแล้ว แต่ว่า เพราะว่าถ้าใส่แดงกว่านี้มันสิเด่นอีก บ่ พอแล้ว เอาส่ำนี้บ่ เจ้าอย่าเลียได้แม่เสี่ยว เจ้าอย่าเลียกินได้ เจ้าอย่าเพิ่งหายใจเข้าอีก ลุก ลุก เป่าออกวันนี้ โอ้ย งามเลยเนาะ เป่าออก ยังเป่ามัน เออ โอ้ย ห่านนี่ ห่านนี่โหดแฮง ผมอยู่ไหนวะ มาใส่ มันต้องการสกินเฮดแบบนี้ หน้าเสร็จ ผม เอ้ย แต่งหน้า จะมา ทาปากเสร็จแล้วก็เติมเข้าไปด้วยผม ปี๊ด ห่านตังว่าเฮ็ดงามอีหลี ต่อผมให้ไวขนาด เอื้อยจิน แตงโม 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 แตงโมลูกโตๆ ใหญ่ๆ มารับประทานถูกอกถูกใจ แตงโมจินตลามาใหม่ กะงามกะหยัง เบิ่งแหน่พี่น้อง ยอมความงาม บ่มีไผยอมไผบัดนี้ เอ้า พูด ใส่กระจุนเนี่ย ถึงปะ โอ้ย คือได้แม่เสี่ยว คือหยังวะ เออ คิดบ่ออก คิดชื่อเขาบ่ออกหั้นนะ ใส่ผมนี่เข้าไปนะ ชื่อจั่งใดวะ เจ้าอย่าเจ็บหัวได๋ บริรักษ์ก่อน เอื้อยจิน คืออีหลี คือเอื้อยจินนี่ ข้อยสั่งเพิ่นแต่งหน้า เพิ่นบ่ใส่คอให้ลาวหั้น สวย สวย สวยจ้ะ สวย สวยมาก อำลาพาจากลาพี่น้อง ขอบคุณทุกการรับชมเด้อพี่น้องเด้อ ติดตามคลิปหน้าเนาะพี่น้องเนาะ สวัสดี ไปละพี่น้อง สวัสดีครับผม หันหน้ามาดูแม่เสี่ยว กะสวยกะหยัง คืออยู่ได้กินนะ